ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 డేస్ గీతా క్లాస్లో 18వ అధ్యాయం ఈరోజు. అక్షర బ్రహ్మ యోగము. అక్షర అంటే అంటే క్షర అంటే నాశనమైపోయేది, అక్షర అంటే అవ్యయం, నాశనం లేనిది అని అర్థం ఈ అధ్యాయానికి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్ ఇతి నామినే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపీశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అక్షర బ్రహ్మయోగము నాశనం లేనటువంటిది. అక్షర అంటే భగవత్ ప్రాప్తి అని కూడా దీనిని అంటారు. మొట్టమొదట అర్జున ఉవాచతో ప్రారంభమవుతుంది. అర్జున ఉవాచ కిం తద్బ్రహ్మం కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమా అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. సో అర్జునుడు ఏమని పలికాడు అంటే, మనకి వచ్చినటువంటి సందేహాలు కొన్ని అర్జునుడు కూడా వచ్చాయి. సో ఆయన ఈ ప్రశ్నలన్నీ కూడా అర్జునుడు అడగటం జరిగింది ఈ అధ్యాయంలో. ఏమిటి? పురుషోత్తమ అంటూ సంబోధిస్తూ భగవంతుణ్ణి. బ్రహ్మం అంటే ఏమిటి? ఆత్మ అంటే కిం తద్బ్రహ్మ, బ్రహ్మం అంటే ఏమిటి? కిం అధ్యాత్మం, అధ్యాత్మం అంటే ఏంటి? ఆధ్యాత్మం అంటే ఏమిటి అంటే ఆత్మ అంటే ఏమిటి? కిం కర్మ, కర్మ అంటే కామ్యకర్మలు, మనం చేసే పనులు. ఏది కర్మ? కర్మ అంటే మనం మామూలుగా రోజువారీగా కర్మ అంటే ఏదో చెడు విషయం అన్నట్టుగా చెప్పుకుంటాము. బట్ కర్మ అంటే మనం చేసే ఏదైనా పని, యాక్షన్. కామ్యకర్మలన్నీ కర్మ అంటారు. అయితే కర్మ అంటే ఏమిటి కరెక్ట్గా చెప్పమని పురుషోత్తమాన్ని అడుగుతున్నాడు. తర్వాత అధిభూతం చ, అధిభూతం అంటే ఏమిటి? కిం అధిభూతం చ కిం ప్రోక్తం, అధిభూతం అంటే ఏమిటో కూడా చెప్పు. అధిదైవం కిం ఉచ్యతే, అధిదైవం అంటే ఏమిటో కూడా వివరించవలసింది అని అర్జునుడు ఈ 5 విషయాలు అడగటం జరిగింది. బ్రహ్మం అంటే ఏమిటి? ఆత్మ అంటే ఏమిటి? 2. కామ్యకర్మలంటే ఏమిటి? 3. అధిభూతం అంటే ఏమిటి? 4. 5వది అధిదైవం అంటే ఏమిటి అని ఈ 5 విషయాలు కూడా అర్జునుడు అడిగాడు. అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. అధియజ్ఞం అంటే ఏమిటి? 5. ఈ 5 విషయాలు మొదటి శ్లోకంలో అడిగి ఈ శ్లోకంలో ఇంకా అధియజ్ఞం అంటే యజ్ఞప్రభు ఎవరు, మన దేహంలో ఎలా ఉంటాడు? దేహేస్మిన్ కోత్ర దేహేస్మిన్ మధుసూదన, మన శరీరంలో ఆ యజ్ఞ ప్రభు ఎలా ఉంటాడు?
ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభి. సో ప్రయాణకాలే చ అంటే ఆఖరిలో నిన్ను ఏ విధంగా ఈ భక్తులు తెలుసుకోగలుగుతారు అని చెప్పి ఈ శ్లోకంలో అడుగుతున్నాడు. ఈ చిత్రంలో మనకు విష్ణుమూర్తి అవతారంలో ఉన్న భగవంతుణ్ణి, బ్రహ్మదేవుణ్ణి, పరమేశ్వరుని ముగ్గురిని ఇక్కడ చూస్తున్నాం. ఈ ప్రశ్నలన్నీ అర్జునుడు అడిగిన తర్వాత ఏమని సమాధానం చెప్పారో చూద్దాం. శ్రీకృష్ణ భగవానుడు శ్రీభగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావో అధ్యాత్మముచ్యతే భూతభావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. ఏమని పలికారు భగవానుడు? అక్షరం బ్రహ్మ పరమం అంటే అక్షరం, క్షరం లేనిది, నాశనం లేనిది, పరమం సర్వోత్తముడు అయినటువంటి ఈ జీవుడు బ్రహ్మము అని అనబడతాడు. ఆత్మ యొక్క నిత్యభావాన్ని ఆధ్యాత్మకం. ఆధ్యాత్మికం అంటే ఏమిటి అంటే ఆత్మ యొక్క భావం, ఆత్మ ఆధ్యాత్మికత అని చెప్పి అంటారు. సమస్త జీవుల ఉత్పత్తికి, ఉనికికి కారణమైన కార్యమే కర్మ, సకామ కర్మ అంటే సరి అయినటువంటి పని, యాక్షన్. ఏది అయితే వేదాలు వద్దు అని చెప్పకుండా చేయవచ్చు, మంచిదే ఈ పని అని వేదాలు ఏవైతే చెప్పాయో అవి సకామ కర్మలు అంటారు. అదియే కర్మ. సో చేయదగినటువంటి పని, చేయకూడని పని కాకుండా చేయతగినటువంటి పనిని సకామ కర్మ అంటారు. అలాగే కర్మ అన్నా కూడా సకామ కర్మయే అని చెప్తూ, సో అక్షరం బ్రహ్మ పరమం. సో బ్రహ్మము అంటే నాశనం లేనటువంటిది, పరమం అంటే దివ్యమైనది అయినటువంటి ఈ జీవుడు బ్రహ్మము అనబడతాడు. ఆత్మ ఏమో ఆధ్యాత్మికం అంటే ఆత్మ యొక్క స్వభావము. తర్వాత సమస్త జీవుల ఉత్పత్తికి, ఉనికికి కారణమైన కార్యమే కర్మ అంటారు. సో ఉత్పత్తికి కారణమైన కర్మ అంటే మనం చేసేటటువంటి పనులన్నీ వాటికి ఏదో ఒక రకంగా మనం ప్రతిఫలాన్ని ఆశించుతూ మామూలుగా చేసేటటువంటి పనులన్నిటికీ కూడా ఏదో ఒక కాన్సిక్వెన్స్ అనేది ఉంటుంది. కాబట్టి మనము ఈ ప్రపంచానికి బద్ధులం అవుతూ ఉంటాం ఈ పనుల వల్ల. ఇలా బద్ధులమైనప్పుడు మళ్ళీ మనం ఆ ప్రపంచంలోకి రావాల్సి ఉంటుంది. కాబట్టి ఈ సమస్త జీవుల ఉత్పత్తికి కారణం ఏమిటంటే మనం చేసేటటువంటి ఈ కర్మలే అని చెప్తూ ఆ విషయాన్ని ఇక్కడ చెప్తున్నారు. కామ్యకర్మ సమస్త జీవుల ఉత్పత్తికి కారణమైనటువంటి కార్యమే కర్మ అంటారు. ఇంకపోతే అధిభూతం క్షరోభావ. అధిభూతం క్షరోభావ పురుషశ్చాధి దైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాంబర. దేహదారులలో శ్రేష్ఠుడా అంటే అర్జునుడా, శరీరం లాంటి నిరంతరము మార్పు చెందే భౌతిక ప్రకృతి అధిభూతము అని అంటారు. ఇప్పుడు మన శరీరం ఉంది, ఇప్పుడు ఒకే రకంగా ఉండదు. పుట్టినప్పుడు చిన్న పిల్లలు, తర్వాత పెద్దవాళ్ళు అవుతారు, తర్వాత వృద్ధాప్యం వస్తుంది. అలాగే ఈ భౌతిక ప్రకృతి కూడా మార్పు చెందుతూ ఉంటుంది. దీనిని, ఈ ప్రకృతిని అధిభూతము అని అంటారు. తర్వాత సూర్యచంద్రుల వంటి సకల దేవతలు కలిగి ఉన్న భగవంతుడి యొక్క విరాట్ స్వరూపమే అధిదైవము. అధిదైవము అంటే ఏమిటి అంటే భగవంతుడి సూర్యచంద్రులు మరి ఇంకా ఇతర దేవతలు అందరూ కూడా ఎవరిలో అయితే ఉంటారో ఆ భగవంతుడి యొక్క విరాట్ స్వరూపమే అధిదైవము. తర్వాత అందరిలో ఉండేటటువంటి అంతర్యామి పరమాత్మ రూపంలో ఉండే అధియజ్ఞాన్ని, యజ్ఞ ప్రభువును నేనే. సో అధియజ్ఞం అంటే ఏమిటి? ఈ శరీరంలో ఈ పరమాత్మని ఆయన ఎలా ఉంటాడు ఇవన్నీ కూడా అడిగాడు. కాబట్టి అధియజ్ఞం, యజ్ఞ ప్రభువు ఎవరు అంటే నేనే. భోక్తారాం యజ్ఞ తపసాం అని మనము చదివాం. అన్ని యజ్ఞాలకు భోక్తను నేనే అని. సో అందరి
అందరి హృదయాల్లో పరమాత్మ రూపంలో ఉండే యజ్ఞ ప్రభువును నేనే అని అన్ని ప్రశ్నలకు సమాధానాలు ఇచ్చారు. ఇక్కడ మనకు అర్జునుడి ప్రశ్నలన్నీ ఇక్కడ చూపిస్తున్నారు, వాటికి సమాధానాలు భగవంతుడు ఏమిచ్చారో కూడా ఇక్కడ చూపిస్తున్నారు. ఒక్కసారి మళ్ళీ పరిశీలిద్దాము, చూడండి. ఒకటేమడిగాడు, బ్రహ్మం అంటే ఏమిటి అన్నాడు. అంటే నాశరహితము దివ్యము అగు జీవుడు, అంటే నాశనం లేనటువంటి దివ్యమైనటువంటి అని చెప్పి. ఆధ్యాత్మికం అంటే జీవుడి యొక్క నిత్య స్వభావం, అంటే ఇక్కడ జీవుడు అంటే ఆత్మ అనుకోవాలి. సో ఎందుకంటే నాశనరహితం శరీరం కాదు, ఆత్మ కాబట్టి. సో బ్రహ్మం అంటే నాశనం లేనటువంటి ఆ ఆత్మ. ఆధ్యాత్మము అంటే ఏమిటి? ఆత్మ యొక్క స్వభావం, నిత్య స్వభావం, ఎప్పటికీ ఉండేటటువంటి శాశ్వతం అని చెప్పుకున్నాం ఆత్మ. అజో అంటే పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది ఆ జీవుడి యొక్క నిత్య స్వభావమే ఆధ్యాత్మం. కర్మ అంటే ఏమిటి అని అడిగాడు. కర్మ అంటే మన దేహోద్భవానికి, అంటే మన శరీరం మళ్ళీ కూడా ఉద్భవించటానికి కారణమైనటువంటి కార్యాలు ఏవైనా కర్మలు. అధిభూతము అంటే భౌతిక జగత్తు, భౌతిక ప్రకృతిని అధిభూతము అంటారు. అధిదైవము అంటే సర్వదేవతలతో కూడి ఉండే విశ్వరూపం, భగవంతుడి యొక్క విశ్వరూపమే అధిదైవం. అధియజ్ఞం అంటే ఆయన కూడా యజ్ఞప్రభువు ఎవరు అంటే అందరిలో ఉండే పరమాత్మ. అధియజ్ఞం ఎక్కడ నివసించును? ఈ పరమాత్మ ఎక్కడ ఉంటారు అంటే ప్రతి ఒక్కళ్ళ యొక్క అన్ని జీవుల హృదయాల్లో ఉంటారు పరమాత్మ. మరణ సమయంలో కృష్ణుణ్ణి ఎలా స్మరించాలి అంటే స్మరణాన్ని జీవితకాలం అభ్యాసం చేయటం ద్వారా. ఆఖరికి ఇక్కడ అడుగుతాడు, ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభి, అంటే భక్తులు నిన్ను ఆఖరిలో నిన్ను ఎలా పొందగలుగుతారు, ఎలా తెలుసుకోగలుగుతారని అడిగిన ప్రశ్నకు ఇక్కడ ఏం చేస్తుంది, ఎలాగూ అంటే చివరి నిమిషంలో భగవంతుని స్మరించాలి అంటే ఎలా అని గనక మనకు ప్రశ్న వస్తే, స్మరణాన్ని జీవితకాలం అభ్యాసం చేయటం ద్వారా. ఎప్పుడు మనం అభ్యాసం చేస్తూ ఉంటే మనకు అది అలవాటు అయిపోతుంది. కాబట్టి అలా మనం అభ్యాసం చేసుకుని దాన్ని అలవాటు చేసుకోవటంతో, ఎందుకంటే ఆ సమయం ఎప్పుడో ఎవరికి తెలియదు కాబట్టి ఎప్పుడు సమయం వచ్చినా మనం ప్రిపేర్డ్గా ఉండాలి. అంటే ఎప్పుడు కూడా ఆ అభ్యాసం చేస్తూ మనకది ఒక అలవాటుగా మలుచుకున్నప్పుడు మనకు ఆఖరిలో కూడా అలా స్మరించేటటువంటి అవకాశం వస్తుంది. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. సో అంతకాలే చ మాం ఏవ, చివరిలో నన్ను ఒక్కడినే స్మరన్ముక్త్వా కళేవరం, ఎవరైతే స్మరిస్తూ ఈ కళేవరాన్ని అంటే ఈ శరీరాన్ని ముక్త్వ విడుస్తారో, యః ప్రయాతి సమద్భావం, వాళ్ళు నా యొక్క భావాన్ని పొందుతారు. యాతి నాస్త్యత్ర అసంశయ, ఈ విషయంలో ఏమి సందేహం లేదు అని చెప్తున్నారు. ఏ విషయంలో? చివరి నిమిషంలో కేవలం నన్నే స్మరిస్తూ ఎవరైతే ఈ శరీరాన్ని విడిచిపెడతారో వాళ్ళు నా భావాన్ని పొందుతారు అని చెప్తున్నారు. ఇక్కడ మళ్ళీ నిన్న కూడా చూసాం ఈ చిత్రం. భీష్మ పితామహుడు చివరిలో శ్రీకృష్ణ భగవానుడి కోసం చూస్తూ ఆయన వచ్చిన తర్వాత ఆయన ఉత్తరాయణ సమయంలో విష్ణు సహస్రనామాన్ని చదువుకుంటూ ఆయన ఈ శరీరాన్ని వదలటం అనే విషయం నిన్న కూడా చూసాం. అలా చివరిలో భగవంతుని స్మరిస్తూ ఎవరైతే శరీరాన్ని విడుస్తారో వాళ్ళు తప్పకుండా నా భావాన్ని పొందుతారు అని చెప్తున్నారు. ఇక్కడ మనకు ఒక కథ చెప్తారు ఉదాహరణగా. మరణ సమయంలో ఉన్న మన భావాలు ఏ రకంగా మనకు దారి తీస్తాయి అనేది. యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావభావితః. ఓ కౌంతేయ, కుంతి కుమారుడా, యం వాపి స్మరన్ భావం,
త్యజత్యంతే కళేవరం. ఏ ఏ ఆలోచనలు స్మరిస్తూ ఉంటారో, భావాలు స్మరిస్తూ ఉంటామో, ఎప్పుడు త్యజత్యంతే కళేవరం, శరీరాన్ని వదిలేటప్పుడు మనం ఏ ఏ విషయాలు, భావాలను స్మరిస్తూ ఉంటామో, ఏ ఏ విషయాలను ఆలోచిస్తూ ఉంటామో, తమేవైతి కౌంతేయ, అలాంటివే, అలా మనకు సదా తద్భావ భావిత, ఆ భావాలకు తగిన స్థితియే మనము పొందుతాం కౌంతేయ అని చెప్తున్నారు. మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే పొందుతాడు. వాట్ ఎవర్ స్టేట్ ఆఫ్ బీయింగ్ వన్ రిమెంబర్స్ వెన్ హీ క్విట్స్ హిస్ బాడీ, బాడీ వదిలినప్పుడు ఏమేమి విషయాలు ఆలోచిస్తూ ఉంటాడో, ఓ సన్ ఆఫ్ కుంతి కుమారుడా, దట్ స్టేట్ హీ విల్ అటైన్ వితౌట్ ఫెయిల్. అదే ఆలోచనలు, భావాలుతో దానికి తగినటువంటి స్థితిని అతనికి వస్తుంది. ఇక్కడ ఒక కథ, భరత మహారాజు. ఈయన గొప్ప రాజు, అయితే ఆయనకు భక్తుడు, భగవంతుడి మీద మోక్షంతో కోరికతో ఆయన రాజ్యాన్ని, సంసారాన్ని, భార్య పిల్లల్ని అందరినీ కూడా వదిలిపెట్టి అరణ్యానికి వచ్చి ఆయన ఇలా తపస్సు చేసుకుంటూ మోక్ష మార్గంలో వెళ్ళాలని ప్రయత్నిస్తూ ఉన్నారు. అయితే చివరి వరకు వచ్చిన తర్వాత ఒకరోజు ఒక లేడీ ఏదో ఒక పులితో వెంటాడబడుతూ ఆ భయంతో అది అక్కడ యాక్చువల్గా ప్రసవించి ఒక చిన్న లేడీని ప్రాణాలు వదలటం జరుగుతుంది. అప్పుడు ఈయన దయతో ఆ చిన్న లేడీని, ఆ పుట్టినటువంటి చిన్న లేడీని తీసుకొచ్చి దానికి కొంచెం ఉపచర్యలు చేసి తన దగ్గర ఉంచుకోవటం చేస్తూ, అలా ఆ లేడీకి రోజు కావలసినవి చూస్తూ ఆ లేడీ మీద మమకారం పెంచుకోవటం జరిగింది. సో ఒకరోజు ఈ లేడీ ఎక్కడికో వెళ్ళిపోయి రాలేదు అని ఆ లేడీని వెతుక్కుంటూ వెళ్ళి చివరికి ఒక లోయలో పడిపోయి ఆయన ప్రాణాలు వదలటం జరిగింది. అది ఇక్కడ చూపిస్తున్నారు. ఆ లేడీని గురించి ఆలోచిస్తూ ఆయన ప్రాణాలు వదలటం జరిగింది కాబట్టి ఆయన ఈ తర్వాత ఈ మమకారాన్ని ఈ లేడీ మీద పెంచుకుంటూ రావటంతో ఆయనకు చివరిలో ఆయన మోక్ష మార్గానికి కొద్దిగా భంగం కలగటం. సో దాంతో ఆయన తర్వాత లేడీగా జన్మించటం, లేడీ గురించి ఆలోచిస్తూ ఆయన పోవటం వల్ల లేడీగా జన్మించటము. ఆ లేడీగా జన్మించినప్పుడు ఆయన పుణ్యం వల్ల అవ్వనివ్వండి, భగవత్ కృప వల్ల అవ్వనివ్వండి, ఆయనకి పూర్వజన్మ గుర్తుండటం, దాంతో ఆయన అరణ్యంలో తపస్సులు చేసే ఋషుల దగ్గర వాళ్ళు యజ్ఞంలో వేసే ప్రసాదాలు, ఆకులు, ఆ పూజకు ఉపయోగించే ఆకులు అవి తింటూ ఆ జన్మని గడిపిన తర్వాత జడభరతుడు అని ఇంకొక జన్మ ఎత్తి ఆ జన్మలో ఆయనకు పూర్తి మోక్షం లభించింది. కాబట్టి ఇది ఒక ఉదాహరణ. అంటే మనం పోయేటప్పుడు ఏ రకమైన ఆలోచనలతో ఉంటామో మనకు అదే స్థితి కలుగుతుంది అని చెప్పారు. కాబట్టి దానికి ఎగ్జాంపుల్గా ఈ కథ చెప్తున్నాం. ఇది భాగవతంలో కథ. విద్యుక్త ధర్మము అంటే ఏమిటి చెప్పారో చూద్దాం దీని గురించి. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పితా మనో బుద్ధి మామే వైశ్యస్య సంశయం. కాబట్టి ఇలా వెళ్ళిపోయేటప్పుడు మనం ఏ భావాలతో ఉంటామో ఆ భావాలకు తగిన స్థితి పొందుతారు అని చెప్పారు. కాబట్టి మనం ఏం చెప్తున్నారు ఇక్కడ, తస్మాత్ సర్వేషు కాలేషు, కాబట్టి అన్ని కాలాల్లో కూడా మా మనుస్మర యుధ్యచ, నన్ను స్మరిస్తూ నువ్వు యుద్ధం చెయ్యి అని అర్జునుడికి చెప్తున్నారు. అంటే అర్జునుడు నేను యుద్ధం చేయలేను, వీళ్ళంతా నా వాళ్ళు, కరుణ, పాపము, ఈ కారణాలన్నీ చెప్పాడు. కాబట్టి అవన్నీ మానేసి ఆలోచనలు, నువ్వు నన్ను స్మరిస్తూ యుద్ధం చెయ్యి. ఎందుకు అంటే నీ విద్యుక్త ధర్మం అది, నువ్వు క్షత్రియుడవు కాబట్టి యుద్ధాన్ని చేయటం, నీ రాజ్యాన్ని కాపాడుకోవటం అనేది నీ ధర్మం. కాబట్టి నీ విద్యుక్త ధర్మాన్ని నువ్వు నిర్వర్తించు. ఏ విధంగా నిర్వర్తిస్తావు? మాం అనుస్మర సర్వేషు కాలేషు, అన్ని సమయాల్లోనూ నన్ను స్మరిస్తూ నీ యుద్ధం నువ్వు చెయ్యి అంటే ఇది అర్జునుడికి అలా సలహా ఇస్తున్నారు. కానీ మనం దీనిలో నుంచి గ్రహించాల్సిన విషయం ఏమిటి అంటే, ఇప్పుడు మనం అందరం కూడా మామూలుగా కూడా దిస్ లైఫ్ ఈజ్ ఏ స్ట్రగుల్, ఈ జీవితం ఒక పోరాటం అనుకుంటూ ఉంటాం. నిత్య జీవితంలో ఈ చేయవలసిన పనులన్నీ కూడా ఒక రకమైనటువంటి యుద్ధమే, పోరాటమే, వాటిని మనం సలపటం. కాబట్టి మనం చేయవలసిన మన విద్యుక్త ధర్మాలను ఇది మనకు కూడా
ఆయన సలహా, భగవంతుడు ఇచ్చేటటువంటి మనకు ఆదేశం, మన యొక్క నిత్య జీవిత విద్యుక్త ధర్మాలను సర్వేషు కాలేషు, అన్ని కాలాల్లోనూ సర్వకాలాలలోనూ మాం అనుస్మర యుధ్యచ, నన్ను స్మరిస్తూ మీ పోరాటాన్ని సాగించండి. మీ నిత్య జీవిత పోరాటం అంటే అర్జునుడు చేసే యుద్ధమే కాదు, మనం చేసే ఏ నిత్య జీవిత పనులను కూడా మనం భగవంతుణ్ణి స్మరిస్తూ, మనం సర్వేషు కాలేషు, అన్ని కాలాల్లో ఆయన్ని స్మరిస్తూ మన యొక్క స్వధర్మాన్ని, మన యొక్క బాధ్యతను, మన యొక్క డ్యూటీని మనం చేసుకుంటూ పోవాలి. మై అర్పిత మనోబుద్ధి, నాకు మనస్సును బుద్ధిని అర్పించి, మై అర్పిత నాకు అర్పించి, దేనిని? మనస్సును బుద్ధిని, మామే వైశ్యస్య అసంశయ, ఇలా నువ్వు మనస్సును బుద్ధిని నాకు అర్పించి నా మీద నిలిపితే నువ్వు నిస్సంశయంగా మామే వైశ్యస్య, నన్ను పొందుతావు అని చెప్తున్నారు. కాబట్టి అర్జున, యూ షుడ్ ఆల్వేస్ థింక్ ఆఫ్ మీ ఇన్ ద ఫార్మ్ ఆఫ్ కృష్ణ అండ్ అట్ ద సేమ్ టైమ్ క్యారీ అవుట్ యువర్ ప్రిస్క్రైబ్డ్ డ్యూటీ ఆఫ్ ఫైటింగ్. కాబట్టి నువ్వు ఎప్పుడు మా మనుస్మర, ఎప్పుడూ సర్వకాలాల్లోనూ నన్ను స్మరిస్తూ నీ యొక్క స్వధర్మాన్ని నువ్వు పాటిస్తూ యుద్ధాన్ని చెయ్యాలి. విత్ యువర్ యాక్టివిటీస్ డెడికేటెడ్ టు మీ అండ్ యువర్ మైండ్ అండ్ ఇంటెలిజెన్స్ ఫిక్స్డ్ ఆన్ మీ, యూ విల్ అటైన్ మీ వితౌట్ డౌట్. కాబట్టి నీ పనులన్నీ నా కోసం చేస్తూ, నాకు సమర్పిస్తూ అర్పిస్తూ చేస్తూ, నీ బుద్ధిని మనసును నా మీద నిలుపుతూ నువ్వు ఏదైనా పని ఇలా చేశావంటే తప్పకుండా నన్ను పొందుతావు. అందువల్ల నిరంతరం నన్నే స్మరిస్తూ నీ కర్తవ్యమైన యుద్ధాన్ని చెయ్యి. మనస్సును బుద్ధిని నా మీద నిలిపితే నువ్వు నిస్సంశయంగా నన్ను పొందుతావు అని ఇది కూడా ముఖ్య శ్లోకమే. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థానుచింతయన్. కాబట్టి పార్థ, అభ్యాసయోగయుక్తేన చేతసా నాన్యగామిన, కాబట్టి మనస్సును ఎల్లప్పుడూ నా మీద, నా నామస్మరణలోనే నింపి ఆ అభ్యాసంలో గనక నువ్వు ఉంటే ఆ మార్గంలో నుంచి తప్పుకోకుండా ఈ రకమైన సాధన నువ్వు చేస్తూ ఉంటే, ఏ రకమైన సాధన అంటే మనసును బుద్ధిని నా మీద నింపి నువ్వు ఎప్పుడు పని ఆ విధంగా గనక నువ్వు చేస్తూ ఉంటే పరమం పురుషం దివ్యం యాతి పార్థ అనుచింతయన్. కాబట్టి నన్ను ఈ రకంగా ఎల్లప్పుడూ నా నామస్మరణలో నిలిపి మనస్సును ఆ మార్గం నుంచి తప్పుకోకుండా నన్ను దేవదేవుడిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడు. వన్ హూ మెడిటేట్స్ ఆన్ మీ యాజ్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. ఎవరైతే నన్ను భగవంతుడిగా నన్ను తలుస్తూ నన్ను మనస్సులో ఉంచుకుని వాళ్ళ మనస్సును ఎప్పుడు కూడా నా మీద పెట్టి ఆ మార్గంలోంచి తప్పుకోకుండా ఉంటూ వాళ్ళ యొక్క బాధ్యతలను చేస్తూ ఉంటారో వాళ్ళు తప్పకుండా నన్ను చేరుకుంటారు. మనస్సును ఎల్లప్పుడూ నా నామస్మరణలో నింపి ఆ మార్గంలో నుంచి తప్పుకోకుండా నన్ను భగవంతుడిగా ధ్యానించే వాళ్ళు ఖచ్చితంగా నన్ను చేరుకుంటారు అని ఈ శ్లోకంలో. అభ్యాసయోగయుక్తేన చేతస నాన్యగామిన. ఈ సాధనలో ఎవరైతే ఉంటారో పరమం పురుషం దివ్యం, వాళ్ళు తప్పనిసరిగా మనం ఆ దివ్యత్వాన్ని, భగవంతుడి దివ్యత్వాన్ని మనము చేరుకోగలుగుతాము. అంటే ఇక్కడ ఇంకొక విషయం చెప్తున్నారు. ఇప్పుడు సడన్గా మనకు చదువుకుంటున్నాం అనుకోండి, ఉన్నట్లుండి ఒక క్విజో ఎగ్జామో చెప్పకుండా పెడితే మనకు ఎంత కంగారుగా ఉంటుంది. మనం ప్రిపేర్ అవ్వటానికి మనకి టైం లేకపోయింది, సడన్గా పెట్టేశారు. కాబట్టి అలాగే ఇప్పుడు మనకు కూడా ఏ రకంగా మనము ఈ సడన్ పరీక్షలకు ప్రిపేర్ అవ్వాలి, చెప్పకుండా పెట్టేటటువంటి పరీక్షలకు రోజు ఏ రోజుది ఆ రోజు మనం చదువుకుంటే మనము సిద్ధంగా ఉంటాం. అదేవిధంగా ఇప్పుడు మన సిలబస్ ఏమిటి అంటే భగవంతుడిని చేరుకోవాలి. కాబట్టి ఆ విషయానికి భగవంతుడిని చేరుకోవాలంటే మనం ఎలా ప్రిపేర్ అవ్వాలి, ఎలా సిద్ధం అవ్వాలి అంటే జపించటం, నామజపం
చేయడం, భగవద్గీత చదవటం, భక్తుల సాంగత్యం, సేవ చేయటం, ఇవన్నీ కూడా చేస్తే మనము ఆ భగవత్ సాంగత్యానికి సిద్ధపడతాము. ఏ సమయంలో అంటే ఏ సమయంలో మనకు అంతిమ సమయం ఎప్పుడన్నది ఎవరికి తెలియదు కాబట్టి ఏ సమయంలో అది మనకు వచ్చినా కూడా మనం సిద్ధంగా ఉంటాము. ఎందుకు అంటే ఆఖరి నిమిషంలో మన యొక్క ఆలోచనలే మనకు ఏ స్థితి కలుగుతాయో దాని మీదే ఆధారపడి ఉంటుంది అని ఇక్కడ చూసాం. యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం. శరీరాన్ని విడిచేటప్పుడు ఏ భావాలు స్మరిస్తూ ఉంటామో, ఆలోచిస్తూ ఉంటామో, తమేవైతి కౌంతేయ సదా తద్భావ భావిత, అదే స్థితి మనకు వస్తుంది అని చెప్పి ఇక్కడ చెప్పారు. కాబట్టి మనం ఆ చివరి సమయంలో అలా ప్రిపేర్ అయి భగవంతుడి మీద మనస్సు పెట్టడానికి ఏ రకంగా మనం సిద్ధం అవ్వాలి అంటే ఇప్పుడు భగవన్నామాన్ని జపించటము, రోజు భగవద్గీత ఇలాంటివి లీలలను వినటము, ఆయన బోధలను అయినటువంటి భగవద్గీత చదవటము, భక్తుల సాంగత్యం, సేవ చేయటం, ఇవన్నీ హియరింగ్, చాంటింగ్, రిమెంబరింగ్ ద లార్డ్, ఇవన్నీ కూడా చేయాలి. ఏ సమయంలో అంటే ఎప్పుడు మనం రోజు ఇవి అలవర్చుకుంటే మనం చివరికి మన ఫలితం ఏమిటి అంటే ఈ పంజరంలో ఉన్న పక్షి మన ఆత్మకు మోక్షం లభిస్తుంది, భగవంతుడికి దగ్గరకు వెళ్ళొచ్చు, ఇంకా జనన మరణ చక్రం నుంచి విముక్తి దొరుకుతుంది అని చెప్తున్నారు. సో స్మరించాలి అంటే భగవంతుడిని స్మరించాలి అంటున్నారు. ఎలా స్మరించాలి అన్నది ఇక్కడ చెప్తున్నారు. కవిం పురాణం అనుశాసితారం అనూరణీయం సమనుస్మరేద్య సర్వస్య ధాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. అంటే సర్వము తెలిసినవాడుగాను, అతి ప్రాచీనుడుగాను, నియంత్రించువాడుగను, సూక్ష్మము కంటే సూక్ష్మమైన వాడిగను, అన్నింటినీ పోషించేవాడిగాను, అన్ని భౌతిక భావాలకు అతీతుడుగాను, ఊహాతీతుడుగాను, ఎల్లప్పుడూ రూపసహితునిగా మనిషి పరమపురుషుని ధ్యానించాలి. సో భగవంతుణ్ణి ఏ రకంగా మనం స్మరించాలి అన్నది ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. ఏమని? అతి ప్రాచీనుడు భగవంతుడు సచ్చితానంద విగ్రహం. అంటే ఏంటి సచ్చితానంద అంటే? నిత్యము, శాశ్వతము, ఎటర్నల్ అని చెప్పుకున్నాము. కాబట్టి అతి ప్రాచీనుడు అది పురాతనం, సర్వము అన్నీ తెలిసిన ఆయన, అందరినీ కూడా నియంత్రించే, ఈ విశ్వాన్ని కూడా నియంత్రించేది భగవంతుడే. సూక్ష్మం కంటే సూక్ష్మమైన వాడు అంటే అందరిలో పరమాత్మ ఉంటారు అని చెప్పుకున్నాం మనం. సో సూక్ష్మం, యాటంలో కూడా పరమాత్మ ఉన్నాడు. యాటం అంటే అన్నిటికంటే చిన్నది, దానిలో కూడా సూక్ష్మం కంటే కూడా సూక్ష్మమైన వాడు అందులో కూడా ఉన్నారు అంటే మరి అంతే కదా, దానికంటే చిన్నవాడు. అన్నిటినీ పోషించేవారు భగవంతుడే. అన్ని భౌతిక భావాలకు అతీతుడు. ఈ భౌతిక ప్రపంచపు భావాలు, త్రిగుణాలకు కూడా అతీతుడు, మన ఊహాతీతుడు, బియాండ్ ఇమాజినేషన్ అన్నమాట భగవంతుడు. మరియు ఎల్లప్పుడూ సహితుడుగా మనిషి ఈ రకంగా మనము భగవంతుడిని ధ్యానించాలి. ఆయన సర్వస్య ధాతారం అనుచింత్య రూపం అంటే అన్నిటిలోనూ ఉండేది, మనము ఇమాజిన్ చేసుకోలేంది. ఆదిత్య వర్ణం అంటే సూర్యుడిలాగా ప్రకాశిస్తూ ఉంటారు. తమస పరస్తాత్, ఈ భౌతిక స్వభావానికి అతీంద్రియంగా ఆయన దివ్యమైనటువంటి వాడు. భౌతిక స్వభావం అంటే ఈ సత్వరజ తమో గుణాలకు అతీతుడు. ఈ రకంగా భగవంతుణ్ణి స్మరించాలి అని చెప్తున్నారు. భగవంతుని ఎలా పొందాలి అన్న విషయం ఇప్పుడు చెప్తున్నారు. ఎలా స్మరించాలో ఇప్పుడు చూసాము. ఇప్పుడు భగవంతుణ్ణి ఎలా పొందాలి? అనన్యచేత సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. అనన్యచేత సతతం ఎప్పుడూ కూడా ఈ అనన్యచేత యో మాం స్మరతి నిత్యశః, ఎవరైతే నన్ను నిత్యము ఇలా స్మరిస్తూ ఉంటారో తస్యాహం సులభ పార్థ, వాళ్లకు నేను చాలా సులభంగా దొరుకుతాను పార్థుడా, అర్జునుడా. నిత్యయుక్తస్య యోగిన, వాళ్ళు నిత్యము కూడా ఇలా భక్తి సేవలో
ఈ యోగంలో ఎవరైతే యుక్తులై నిత్యము ఉంటారో వాళ్ళకు నేను సులభంగా దొరుకుతాను. అంటే క్రమం తప్పకుండా నన్ను ఎవరైతే నిరంతరం స్మరిస్తూ ఉంటారో వాళ్ళ స్థిరమైన భక్తి కారణంగా నేను వాళ్ళకి సులభంగా దొరుకుతాను. ఫర్ వన్ హూ ఆల్వేస్ రిమెంబర్స్ మీ వితౌట్ డీవియేషన్, నన్ను మర్చిపోకుండా ఎప్పుడూ కూడా మనసులో ఉంచుకునే వారికి ఐఎమ్ ఈజీ టు ఒబ్టైన్, నేను సులభంగా దొరుకుతాను. పార్థ బికాస్ ఆఫ్ హిస్ కాన్స్టెంట్ ఎంగేజ్మెంట్ ఇన్ డివోషనల్ సర్వీస్, ఎందుకు అంటే వాళ్ళ యొక్క నిత్యయుక్త భక్తికి ఎప్పుడు కూడా భక్తిలో స్థిరమై ఉంటారు కాబట్టి నన్ను ఆ భక్తితో వాళ్ళు ఇప్పుడు తలుచుకుంటూ ఉంటారు కాబట్టి అలాంటి వాళ్ళకు నేను ఇప్పుడు సులభంగా దొరుకుతాను. అంటే ఇలా మనకు ఉదాహరణకు ఇలా నిత్యము భగవంతుడి యొక్క భక్తిలో ఉండి ఆయనను స్మరిస్తూ ఉండటము. జపం, ఇక్కడ మనకు జపం చేయటం చూపిస్తున్నారు, చేతులు జపమాల. అది అంటే ఇలా మనము ఈ రకంగా భగవంతుణ్ణి స్మరిస్తూ ఉంటే మనం తర్వాత ఏ పని చేస్తున్నా ఎప్పుడూ ఇంకా ఇలా కూర్చునే ఉండాలి అన్ని వేళలా అని కాదు. భగవంతుణ్ణి స్మరించటం అనేది మనం గనక ఆ అలవాటును పెంపొందించుకున్నామంటే ఏ పని చేస్తున్నా కూడా మనకు మనసులో భగవంతుడు ఉంటూనే ఉంటారు. ఆ స్థితికి రాగలుగుతాం ఈ జపంతో, ఈ స్మరణతో అని ఇక్కడ మనకు ఈ ఉదాహరణ చూపిస్తున్నారు. ఇక్కడ మనకు కుచేలుడు, శ్రీకృష్ణుడు, సుధాముడు ఆయన ప్రియమిత్రుడు, వీళ్ళిద్దరూ కూడా సాందీపని ముని దగ్గర చిన్నప్పుడు శిష్యరికం చేశారు. ఇక్కడ బలరామకృష్ణులు ఇద్దరిని చూపిస్తున్నారు సాందీపని ముని దగ్గర. ఈ కుచేలుడు తరువాత పెద్ద అయిన తర్వాత ఆయన దారిద్ర్యంతో బాధపడటము, ఆయన భార్య సహాయం అడగవలసిందిగా శ్రీకృష్ణుడి దగ్గరకు పంపించటం ఆయనకి ఇష్టం. ఆ విషయం అడగాలని లేకపోయినా ఆయన భార్య సలహా పైన రావటం, వస్తూ కొన్ని అటుకులు తెచ్చి తీసుకురావటం, ఏదో ఒకటి ఇవ్వాలి భగవంతుడికి అనుకుంటూ వచ్చిన తర్వాత భగవంతుడు ఆయన్ను కాళ్ళు కడిగి ఆయనకు చేసినటువంటి మర్యాద రుక్మిణీదేవితో సహా ఈ చిత్రంలో చూస్తున్నాము. ఆ తర్వాత ఆయనకు అడగకుండానే భగవంతుడు అన్నీ ప్రసాదించటం, ఆ తర్వాత ఆయనను భక్తి మార్గంలో ఉంచటానికి కూడా అనుగ్రహించటం, ఆ రకంగా ఆయనకు మోక్షాన్ని ప్రసాదించటం మనకు భాగవతంలో ఇది కూడా ఒక కథ. ఆ ఉదంతం ఇక్కడ చూపిస్తున్నారు. అంటే అనన్యచేత సతతం ఎవరైతే నన్ను నిత్యం స్మరిస్తూ ఉంటారో భక్తితో వాళ్లకు నేను సులభంగా దొరుకుతాను అన్నదానికి ఇక్కడ ఆ కుచేలుడు భక్తి యొక్క ప్రతిఫలం ఏమిటి, ఏం దొరికింది ఆ భక్తితో ఆయన ఉండటం వల్ల అనేది మనం ఇక్కడ ఉదాహరణ. సో భగవంతుణ్ణి ఎలా స్మరించాలి చూసాము, భగవంతుణ్ణి ఎలా పొందాలి అంటే ఎప్పుడు ఆయనను నిత్యము భక్తితో స్మరించటం ద్వారా అన్నది ఇక్కడ చూసాము. ఇప్పుడు అసలు భగవంతుణ్ణి ఎందుకు పొందాలి అనే ప్రశ్న గనక మనకు వస్తే, మాముపేత్యా పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతా. సో భక్తితో యోగులుగా ఉన్న మాముపేత్య పునర్జన్మ, దుఃఖాలయం అశాశ్వతం, ఈ అశాశ్వతమైనటువంటి దుఃఖాలయం ఏది? దుఃఖాలయం ఈ భౌతిక ప్రపంచం. సో మనం ఈ భౌతిక ప్రపంచంలో సత్వరజస్తమో గుణాలకు గురి అయి రకరకాల కోరికలతో అవి తీరలేదన్న బాధతో ఎప్పుడూ కూడా ఆందోళనతో దుఃఖంతో చిరాకుతో ఉంటూ ఉంటాము, ఇలాంటి భావాలతో. కాబట్టి దీనికి దుఃఖాలయం అని కూడా పేరు. ఈ దుఃఖాలయము అశాశ్వతమైనది కాబట్టి మనకి దుఃఖాలయంలో ఈ జన్మ కూడా అశాశ్వతం, ఎప్పటికీ ఉండము. కాబట్టి నన్ను భక్తితో నా మీద భక్తితో ఉండేవాళ్ళు వాళ్ళకి పునర్జన్మ అనేది వాళ్ళు ఉండదు. నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాంగత, వాళ్లకు పరమగతి సిద్ధిస్తుంది, లభిస్తుంది. ఎవరికి? భక్తితో యోగులుగా ఉన్న ఈ మహాత్ములకు నన్ను పొందిన తర్వాత వాళ్ళు అత్యున్నత పరిపూర్ణతను పొందుతారు. కాబట్టి వాళ్లకు ఆ పరమగతి సిద్ధిస్తుంది ఈ మహాత్ములందరికీ, భక్తి యోగంలో ఉండే మహాత్ములకు. అలా పరమగతి సిద్ధించిన తర్వాత ఈ దుఃఖాలయానికి, అశాశ్వతమైన దుఃఖాలయానికి వాళ్ళు మళ్ళీ తిరిగి రారు. నన్ను పొందిన తర్వాత భక్తియోగులైన ఈ మహాత్ములు అత్యున్నత పరిపూర్ణతను పొంది దుఃఖాలతో నిండి ఉన్న ఈ తాత్కాలిక ప్రపంచానికి ఇంకెప్పటికీ తిరిగి రారు.
After attaining me, the great souls, Mahatmas, who are yogis in devotion, వాళ్ళు భక్తి యోగంలో ఉన్న వాళ్ళు నెవర్ మళ్ళీ రిటర్న్ ఈ తాత్కాలిక ప్రపంచానికి ఇంకెప్పుడు తిరిగి రారు. ఏది ఈ దుఃఖాలయంలో లాంటి ప్రపంచానికి. ఎందుకు అంటే వాళ్ళు ఆల్రెడీ ఆ పరిపూర్ణతను తెచ్చుకున్నారు, సిద్ధించింది వాళ్ళకి ఈ పరమగతి కాబట్టి. ఆ బ్రహ్మ భువనాల్లోకా పునరావర్తిన అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. సో ఈ ఆ బ్రహ్మ భువనాల్లోక పునరావర్తిన అర్జున. సో ఈ భౌతిక ప్రపంచంలో ఉన్న అన్ని లోకాలకి, బ్రహ్మలోకం నుంచి చివరి నరకలోకం వరకు అన్ని లోకాల్లో మనకు మళ్ళీ పునరావృతం అంటే మళ్ళీ పుట్టేటటువంటి పుట్టుక మరణం ఇవన్నీ కూడా జరిగేటటువంటి ప్రదేశాలే. ఈ భౌతిక ప్రపంచంలో అన్ని లోకాల్లో కూడా ఇది జరుగుతుంది. బ్రహ్మలోకం నుంచి నరకలోకం వరకు కూడా ఈ పుట్టుక మరణం అనేవి ఉంటూ ఉంటాయి. కానీ మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే. నన్ను ఎవరైతే నా నివాసానికి చేరుకుంటారో కౌంతేయ అర్జున, వాళ్ళకి పునర్జన్మ న విద్యతే, నో పునర్జన్మ, వాళ్ళకి పునర్జన్మ అనేది ఉండదు. విద్యతే అనే విషయాన్ని నువ్వు తెలుసుకో అని చెప్తున్నారు. కాబట్టి భౌతిక ప్రపంచంలో అన్ని లోకాల్లో కూడా పుట్టుక మరణం అనేవి ఉంటాయి. కానీ నన్ను చేరుకున్న నా నివాసానికి ఎవరైతే వస్తారో వాళ్ళకి మళ్ళీ పుట్టుక అనేది ఉండదు. ఫ్రమ్ ద హైయెస్ట్ ప్లానెట్ ఇన్ ద మెటీరియల్ వరల్డ్ డౌన్ టు ద లోయెస్ట్, ఆల్ ఆర్ ప్లేసెస్ ఆఫ్ మిజరీ. అన్నీ కూడా ఈ భౌతిక ప్రపంచపు జనన మరణ చక్రం ఉంటుంది అన్ని లోకాల్లోనూ కూడా ఈ భౌతిక ప్రపంచంలో. కానీ ఎవరైతే నా లోకానికి వస్తారో వాళ్ళకు మళ్ళీ జన్మ అనేది ఉండదు. ఇంకా వాళ్లకు పరిపూర్ణత, పరమగతి సిద్ధిస్తుంది, మోక్షం లభిస్తుంది అని చెప్తున్నారు. సో ఈ లోకాలు ఇవన్నీ మనకు గోలోక చార్ట్ అని ఉంటుంది, ఇప్పుడు చూపిస్తాను, అందరూ చూడొచ్చు. భూతగ్రామస ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాగమే వశః పార్థ ప్రభవత్యాహరాగమే. సో పార్థ, అర్జున, ఇది when Brahma's day arrives, all living entities come into being. బ్రహ్మ యొక్క పగలు ఏదో అప్పుడు ఈ జీవులన్నీ కూడా బ్రహ్మ పగలు పూట ఆయన యొక్క పగలేదో ఆ రోజు సృష్టిస్తూ ఉంటారు. అలాగే విత్ ద అరైవల్ ఆఫ్ బ్రహ్మకు రాత్రి అయినప్పుడు అవన్నీ కూడా విలీనం అయిపోతూ ఉంటాయి. ఈ జీవులన్నీ పుట్టి బ్రహ్మకు రాత్రి అవటంతోనే మళ్ళీ ప్రకృతిలో విలీనం అయిపోతూ ఉంటాయి. పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి అని చెప్పి ఈ శ్లోకానికి అర్థం. సో బ్రహ్మ పగలంతా సృష్టి జరుగుతుంది, రాత్రంతా విలీనం జరుగుతుంది అని ఇప్పుడు చూసాం. కాబట్టి అసలు బ్రహ్మ ఈ భౌతిక ప్రపంచం ఎందుకు తాత్కాలికమైనది అని గనక మనం అడిగినట్లయితే, బికాస్ పగలంతా సృష్టి, బ్రహ్మకు పగలంతా సృష్టి జరుగుతుంది, ఆయన రాత్రంతా కూడా మళ్ళీ విలీనం అయిపోతూ ఉంటుంది. సో ఈ బ్రహ్మ పగలు ఎంత, రాత్రి ఎంత అనేది గనక మనం చూస్తే కలియుగ కాలంలో 432,000 సంవత్సరాలు ఉన్నాయని చెప్పుకున్నాం. సో ద్వాపర యుగం కలియుగానికి 2 రెట్లు అంటే 432,000 ఇంటూ 2. త్రేతాయుగం కలియుగానికి 3 రెట్లు కాబట్టి 4,32,000కు 3. అలాగే సత్యయుగం కలియుగానికి 4 రెట్లు ఎక్కువ కాబట్టి 4,32,000 ఇంటూ 4. సరే, ఈ 4 కూడా కలిపామంటే 4 యుగాలు ఒక దివ్య యుగము అని చెప్పేసి అంటారు. అంటే ఎన్ని ఉంటాయి అంటే ఈ 4 సంవత్సరాల్లో ఉన్న మొత్తం సంవత్సరాలు కలిపితే ఎన్ని వస్తాయో అన్ని సంవత్సరాలు దివ్య యుగంలో ఉంటాయి. సో 10 ఇంటూ 4,32,000 అంటే 43,20,000 సంవత్సరాలు ఒక దివ్య యుగంలో ఉంటాయి. సో 1000 దివ్య యుగాలు కలిపితే ఒక పగలు బ్రహ్మకు. అలాగే 1000 అలాగే అంటే 43,20,000 ఇంటూ 1000. అలాగే రాత్రి కూడా అంతే ఉంటుంది. సో ఆయన ఒకరోజు ఎంత ఉంటుంది, ఆయన పగలు రాత్రి కలిపినంత, అవునా? సో అదెంత, మొత్తం ఇంత. సో బ్రహ్మ యొక్క రోజు అంత పెద్దది. సో ఆ సమయంలో సృష్టి, ఆ పగలు సమయంలో సృష్టి, రాత్రి సమయంలో విలీనం జరుగుతూ ఉంటుంది.
ఇకపోతే భగవంతుడి యొక్క దివ్యధామం పొందుతారు ఇలా ఉంటే, స్మరిస్తూ ఉంటే అని చెప్పి చూసాము. ఎందుకు పొందాలి అన్నది కూడా మనం చూసాము. ఎందుకు పొందాలి అంటే మనకు ఈ జనన మరణ చక్రం నుంచి విముక్తి పొందుతుంది, మళ్ళీ ఈ ప్రపంచంలోకి రావక్కర్లేదు, భగవంతుడి యొక్క దివ్యధామంలో మనము ఉండవచ్చు అందుకని అని చెప్పుకున్నాము. సో ఇక్కడ దివ్యధామము అంటే అసలు ఏమిటి, ఎలా ఉంటుంది అంటే అవ్యక్తోక్షర ఇత్యుక్తస్ తం అహు పరమాం గతిం యం ప్రాప్యాన నివర్తంతే తద్ధామా పరమం మమ. ఆ దివ్య నివాసం వ్యక్తము కానిది అంటే మనం ఇది అని చెప్పలేనిది, నశింపు లేనిది, దానికి నశింపు లేదు, మరియు పరమ గమ్యము, అందరికీ కూడా అది పరమ గమ్యము, దివ్యమైనటువంటి గమ్యం. జీవుడు అక్కడికి ఒకసారి చేరుకున్న తర్వాత ఇంకా మళ్ళీ తిరిగి ఈ భౌతిక ప్రపంచానికి రాడు, అది నా సర్వోన్నత నివాసము అని చెప్తున్నారు. ఇక్కడ మనకు భగవంతుణ్ణి, ఆ దివ్యలోకాన్ని ఇక్కడ మనకు చిత్రాల్లో చూపిస్తున్నారు. ఆధ్యాత్మిక ప్రపంచం అంటే ఏమిటి? ప్రతి పదము ప్రతి అడుగు కూడా పాటయే, ప్రతి అడుగు నృత్యమే, ప్రతి పదము కూడా పాటయే అని చెప్తున్నారు. ఈ ప్రపంచంలో అంతా కూడా మనకు ఆ దివ్యానందమే ఉంటుంది. భౌతిక ప్రపంచం ఎలా ఉంటుంది అంటే ప్రతి అడుగు ప్రమాదమే, ప్రతి పనిలోనూ బాధలే. కానీ ఆధ్యాత్మిక ప్రపంచంలో ప్రతి పదము పాటయే, ప్రతి అడుగు కూడా నృత్యమే అని అంటున్నారు. తర్వాత ఆధ్యాత్మిక ప్రపంచ స్వభావం ఏమిటి అసలు అని చూస్తే శాశ్వతమైనది, ఎటర్నల్ అని చెప్పుకున్నాం. తప్పు లేని, దాంట్లో దోషం అనేది ఉండదు. అపరిమితమైన ఆనందం, నిత్యానందం, బ్లిస్, సచ్చితానందంలో ఉండే ఆనందం. అన్ని కోరికలు, ఇంకా కోరికేముంది, అక్కడికి వెళ్తే ఇంకా కోరిక అనేదే లేదు. భగవంతుడి యొక్క సన్నిధానం ఇంకా అదే కోరికలకు ఆఖరు. ఆకర్షణీయమైనది, ప్రత్యక్ష శ్రేష్టమైనది, అత్యున్నతమైన లోకము, మళ్ళీ తిరిగి రాని ప్రదేశము. ఇది ఆధ్యాత్మిక ప్రపంచం యొక్క స్వభావము. అంటే గోలోకము. మనం ఆ గోలోక చార్ట్ చూద్దాం ఇప్పుడు. గోలోక చార్ట్ చూపిస్తాం. నైతే శృతి పాఠ జానం యోగీ ముఖ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. అర్జున, ఈ రెండు మార్గాలు తెలిసిన భక్తులు ఎప్పుడు కూడా కలవరపడరు. అందువల్ల నీవెప్పుడు కూడా భక్తిలో స్థిరపడు అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు. ఈ రెండు మార్గాలు ఏమిటి? ఆత్మ అనుసరించే ఈ రకరకాల ఈ వివిధ మార్గాల ఎడ కలతనొందని పొందవలదు అని శ్రీకృష్ణుడు ఇక్కడ అర్జునుడికి ఉపదేశిస్తున్నారు. సో కేవలము కృష్ణ భక్తి రసభావన యందు స్థిరంగా నిలిచి మనం ఈ భగవంతుడి యొక్క నామజపాన్ని, హరే కృష్ణ మంత్రాన్ని ఇలా జపిస్తూ ఉండాలి. ఈ రెండు మార్గాలలో మనం గనక భగవంతుణ్ణి తెలుసుకున్న వాళ్ళు ఈ మోహానికి ఎప్పుడు కూడా గురికారు. కాబట్టి ఈ భక్తి మార్గంలో నువ్వు ఉండు అని చెప్పేసి చెప్తున్నారు. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. సో వేదేషు యజ్ఞేషు తపస్సు చైవ, వేదాలైన, యజ్ఞాలైన, తపస్సులైన
చేయటం కన్నా దానేషు యత్పుణ్యఫలం ప్రతిష్టం, దానాలు చేసిన దానన్నిటికంటే కూడా వీటన్నిటి వల్ల వచ్చే పుణ్యం కంటే కూడా అత్యేతి తత్సర్వమిదం విదిత్వ యోగి పరం స్థానం ఉపైతి చాద్యం. ఈ పుణ్యాలన్నిటికంటే కూడా ఈ భక్తి మార్గంలో ఉండేటటువంటి వ్యక్తి ఎక్కువ పుణ్యాలను పొందగలడు. అతను తప్పనిసరిగా భగవంతుని యొక్క దివ్యధామాన్ని, పరంధామాన్ని చేరుకుంటాడు అని చెప్తున్నారు. సో వేదాలు, యజ్ఞాలు, తపస్సులు, ఆ తర్వాత దానాలు, ఏదైనా పుణ్యకార్యాలు, ఇవన్నీ చేసిన వాటికంటే కూడా భక్తి సేవ మార్గాన్ని అంగీకరించే వ్యక్తి వీటన్నిటికంటే కూడా ఈ పుణ్యఫలాలన్నిటినీ అధిగమించి వీటన్నిటినీ పొందగలడు. చివరికి భగవంతుడి యొక్క పరంధామాన్ని కూడా పొందగలడు. A person who accepts the path of devotional service is not bereft of the results derived from studying the Vedas, performing sacrifices, undergoing austerities, giving charity, or pursuing philosophical and fruitive actions. Simply by performing devotional service, he attains all these, and at the end he reaches the supreme eternal abode. So, ఎవరైతే ఈ భక్తి మార్గంలో ఉంటారో వాళ్ళు ఈ వేదాలు, యజ్ఞాలు, తపస్సులు, ఈ దానాలు ఇవన్నీ చెయ్యకపోయినా కూడా అంతకంటే ఎక్కువే పుణ్యం వాళ్లకు వస్తుంది. చివరికి భగవంతుడి యొక్క పరంధామాన్ని కూడా వాళ్ళు చేరుకుంటారు ఈ భక్తి మార్గంలో ఉన్నవాళ్ళు అని ఈ శ్లోకంలో చెప్తున్నారు. ఇది కూడా ఇంపార్టెంట్ శ్లోకం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దీని యొక్క తాత్పర్యం ఏమిటి అంటే భావం ఈ పాఠంలో మనం ఏం చదివాము? సదా హరే కృష్ణ మంత్రం జపించటం ద్వారా మరణ సమయంలో మనం కృష్ణ భగవాను సులభంగా స్మరించగలుగుతాం. అంటే ఎప్పుడూ కూడా భగవన్నామాన్ని స్మరించటం అలవాటు చేసుకుంటే, అంటే రోజు కొంతసేపు అలా మనకది నోటి మీద ఉంటుంది ఎప్పుడు కూడా. అప్పుడు మనకు ఏ సమయంలో మనది ఆఖరి సమయం ఎప్పుడు వచ్చినా మనం సిద్ధంగా ఉంటాము. చివరి నిమిషంలో కూడా భగవంతుడి నామాన్ని మనము తలుచుకోగలుగుతూ ఉంటాము అన్నది ఇక్కడ చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. తర్వాత గోలోక చాట్ ఒకటి చూపిస్తాను. అంటే ఆ చాట్లో మనకు హరే కృష్ణ ఓకే మాతాజీ, ధన్యవాదాలు, థ్యాంక్స్ మాతాజీ. సో ఈ గోలోక చాట్ ఇప్పుడు మనం చూస్తే మాతాజీ యాక్చువల్లీ అది పోస్ట్ చేశారు. సో మీరు అందులో కూడా అది చూడవచ్చు. ఆ వివరాలన్నీ మీరు చూసి అందులో మీరు చదువుకోవటానికి వీలుగా ఉంటుంది. సో అది చూసుకోండి. సో ఈ గోలోక చాట్ అంటే పరంధామము అన్నది గోలోకము అన్నది చూద్దాం. పైన ఇది కింద ఉన్నది భౌతిక ప్రపంచం, దీనిపైన ఉన్నది మనకు వైకుంఠం కనిపిస్తోంది. ఇంకా దానిపైన ఇక్కడ మనకు కృష్ణలోకం, గోలోకం కనిపిస్తోంది. ఇది గోలోక చాట్లో మనం ఈ భౌతిక ప్రపంచం యొక్క వివరం ఇక్కడ చూద్దాము. ఓకే, సో ఈ భౌతిక ప్రపంచంలో ఏముంది అంటే అన్నిటికంటే పైన ఉన్నది సత్యలోకము, దాని తర్వాత తపోలోకము, జనలోకము, మహర్లోకము, ఆ తర్వాత సువర్ భువర్ భూలోకము, ఇది మన భూలోకం. దీనిపైన ఇవన్నిటిని పైలోకాలు అంటారు. కిందన్నీ అతల వితల సుత్తల తలాతల మహాతల రసాతల పాతాళ లోకాలు, నరకలోకాలన్నీ మన భూలోకానికి కింద ఉంటాయి. ఆ తర్వాత ఇక్కడ కనిపించేది గర్భోదక సాయి, అంటే పైన మనం చూస్తే ఇక్కడ కారణోదక సాయి విష్ణు, ఇది కారణ సముద్రం అంటారు. ఇది విష్ణుమూర్తి యొక్క భగవంతుడి యొక్క ప్రథమ విస్తరణ విష్ణుమూర్తిగా. ఇలా ఉన్నటువంటి కారణోదక సాయి విష్ణు ఈ భౌతిక ప్రపంచానికి సృష్టించటానికి వచ్చినప్పుడు ఆయన గర్భోదక
గర్భోదక సముద్రంలో ఉంటూ ఆ గర్భోదక సాయి విష్ణువుగా ఆయన ఈ భౌతిక ప్రపంచాన్ని సృష్టిస్తారు. అందుకని ఆయన నాభి నుంచి ఇలా బ్రహ్మదేవుడు పుట్టడం జరుగుతుంది. ఆ తర్వాత ఈ లోకాలన్నీ కూడా పుడతాయి, మన భౌతిక ప్రపంచంలో లోకాలు. ఈ భౌతిక ప్రపంచంలో ఇప్పుడు ఈ చక్రంలో చూస్తున్నాం, ఈ ప్రపంచాలన్నీ మనం చూసాం, సత్యలోకం, తపోలోకం, ఇవన్నీ ఇప్పుడు కింద పాతాళం వరకు. సో ఈ లోకాలన్నిటితో పాటు శ్వేత దీపం అనేది ఒకటి ఉంటుంది. అక్కడ పాల సముద్రంలో క్షీరోదక సాయి విష్ణు అని విష్ణుమూర్తి ఈ భౌతిక ప్రపంచంలో, ఆ రూపంలో ఈ భౌతిక ప్రపంచంలో విష్ణుమూర్తి ఉంటారు. ఎక్కడ? శ్వేతదీపంలో, పాల సముద్రంలో ఆయన లక్ష్మీదేవితో సహా క్షీరోదక సాయి విష్ణువుగా ఉంటారు ఈ భౌతిక ప్రపంచంలో. అయితే ఈ భౌతిక ప్రపంచంలో అన్ని జీవుల్లోనూ పరమాత్మ ఉంటారని చెప్పుకున్నాం కాబట్టి ఆ జీవులలో ఉండే పరమాత్మ ఎవరు అంటే ఈ క్షీరోదక సాయి విష్ణువు యొక్క విస్తరణయే పరమాత్మ రూపంలో ఈ జీవులన్నిట్లోనూ ఉంటుంది అన్న విషయం మనం తెలుసుకోవాలి ఇక్కడ. సో గర్భోదక సాయి విష్ణువు నుంచి ఈ భౌతిక ప్రపంచం అంతా జన్మించబడినది. ఈ భౌతిక ప్రపంచంలోనే మళ్ళీ శ్వేతదీపంలో క్షీరోదక సాయి విష్ణువుగా భగవంతుడు ఉంటారు. ఈ క్షీరోదక సాయి విష్ణువే ఈ భౌతిక ప్రపంచంలో ఉన్న జీవులన్నిటి హృదయాలలో పరమాత్మగా ఉంటారు. సో అది ఇక్కడ మనం ఈ భౌతిక ప్రపంచం యొక్క వివరాలు అన్నీ కూడా ఇక్కడ చూస్తున్నాము. సో మీరు ఇంకా దీని గురించి ఈ వివరం అంతా కూడా ఈ చార్ట్లో చదువుకోవచ్చు. ఈ సైడ్స్లో కూడా అంతా చెప్పబడి ఉంటుంది, ఇవన్నీ కూడా వర్ణిస్తారు. ఇదంతా మీరు చక్కగా ఆ చార్ట్లో చూసుకోవచ్చు. ఇక్కడ పైన కారణోదక సాయి విష్ణు కనిపిస్తున్నారు. ఇక్కడ భౌతిక ప్రపంచాన్ని సృష్టించడానికి గర్భోదక సాయి విష్ణువుగా వస్తున్నారు. ఈ విస్తరణ నుంచి భౌతిక ప్రపంచం అంతా సృష్టించబడుతోంది. అందులో కారణం క్షీరోదక సాయి విష్ణువుగా కూడా ఆయన శ్వేతదీపంలో ఉంటూ ఆయన అన్ని జీవుల హృదయాలలో పరమాత్మగా క్షీరోదక సాయి విష్ణు అవతారంలో ఉంటున్నారు. ఆ తర్వాత మనం ఇక్కడ చూస్తే ఈ భూలోకంలో మీరు ఒక్కసారి, ఇది భూలోకం. ఈ భూలోకంలో మీకు హరే కృష్ణ మంత్రం మనం జపించామంటే భగవంతుడి నామస్మరణ అది ఎలా ఎక్కడికి వెళ్తుందో మనకి ఇక్కడ చూపిస్తున్నారు. మీకు చూడండి, ఇక్కడ భూలోకంలో ఈ నామస్మరణ భగవంతుడిని ఎక్కడికి చేరుకుంటుంది అని గనక మనకు డౌట్ వస్తే ఈ నామస్మరణ ఇలా ఇది ఇలా వెళ్తూ మళ్ళీ ఇక్కడ పెద్దది చేసినట్లయితే ఇక్కడ ఇలా కింద భూలోకం నుంచి వస్తూ అది ఈ లోకానికి వెళ్ళి ఇక్కడ నుంచి ఇంకా పైకి ప్రయాణం చేస్తోంది. మన నామస్మరణ ఎక్కడికి వెళ్తోంది? కనిపిస్తోంది కదా, హరే కృష్ణ మంత్రం ఇలా ప్రయాణం చేస్తూ అది చివరకు గోలోకాన్ని చేరుకుంటోంది. ఇక్కడ హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే. ఆ మంత్రం చివరికి ఇక్కడ మనకు ఈ గోలోకాన్ని చేరుకుంటోంది. ఇక్కడ రాధా గోవిందులను మనం చూస్తున్నాం. సో ఇది గోలోక చార్ట్. సో ఈ విషయాలన్నీ మీరు ఇక్కడ చదవచ్చు, మీకు క్లుప్తంగా మనం ఇక్కడ చూడటం జరిగింది. ఇది భౌతిక ప్రపంచం. సో ఇక్కడ ఆ బ్రహ్మ భువనాల్లోక అంటే అన్ని లోకాల్లో కూడా ఇక్కడ ముందు సత్యలోకం నుంచి ఈ చివరి పాతాళ నరక లోకాల వరకు ఈ జనన మరణ చక్రం అనేది ఉంటూనే ఉంటుంది అన్నది చూసాము. ఇవి ఆ లోకాలన్నీ కూడా. సో ఇది గోలోక చార్ట్. సో ఇంతటితో 8